핑크퐁. 여보세요? 포키병원입니다. 선생님, 꼬마 포키봇들이 침대에서 마구 뛰어요. 어? 안 돼요. 그러다가 큰일 나요. 다섯 꼬마 포키봇 쿵쾅쾅 예! 신나게 뛰다가 머리를 쿵 아야! 여보세요 선생님, 큰일 났어요. 안 돼요, 안 돼. 조심해야지.
아기상어 손씻기 챌린지 재밌었나요? 챌린지에 참여하면 핑크퐁 채널에 소개된대요. 자세한 내용은 아래 글을 참고해주세요. 그럼 우리 건강하게 만나요. 안녕! 초록 빨강 주황 파랑 갈색 분홍색 핑크퐁 호기와 노래해요 따끈따끈 치즈빵 치즈빵 사세요 치즈빵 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 따끈따끈 맛도 좋은 치즈빵 한입도 입새 입 멈출 수 없어 따끈따끈 맛도 좋은 치즈빵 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 따끈따끈 맛도 좋은 치즈빵 한입도 입새 입 멈출 수 없어 따끈따끈 맛도 좋은 치즈빵
보라. 분홍색 포켓봇. 호기와 노래해요. 빠빠빠빠 다 함께 불러놀이해. 와르르르 와르르르 블록들이 아래로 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 블록들이 아래로 무너져요. 블록들을 위로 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 블록들을 위로 쌓아봐요. 다 함께 블록들이 아래로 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 블록들이 아래로 무너져요. 와르르르 와르르 한 번 더 보라. 주황색 쟁이. 호기와 노래해요. 브리도를 따라해 빙그르 돌아가 브리도 하하 신나게 하하 브리도를 따라해 홀짝 뛰어가 브리도 하하 즐겁게 하하.
안녕 친구들, 내 이름은 코디야. 안녕 코디. 난 매일 빵을 만들어. 정말 맛있겠지? 우리 동네 요리사 내 친구 코디. 매일매일 맛있는 빵을 만들죠. 우리 동네 요리사 내 이름은 코디. 친구들을 위해서 빵을 만들죠. 우와, 이것 좀 봐. 정말 맛있겠지? 오, 달콤달콤 맛있어. 고기의 요리 한입 가득 냠냠냠. 정말 고마워. 고맙다. 사냥꾼 티라노사우루스 플렉스. 사냥을 시작해볼까. 날카로운 이빨, 강력한 퍼. 누구도 도망갈 수 없어. 티라노사우루스 플렉스.
난 최고 사냥꾼 티라노사우루스 플렉스 사냥을 시작해볼까 예리한 두 눈 예민한 코 누구도 숨을 수 없어 티라노사우루스 플렉스 폭군 도마뱀 티라노사우루스 플렉스 12m 티라노사우루스 플렉스 앞발가락 두 개 난 최고 사냥꾼 티라노사우루스 플렉스 사냥을 시작해볼까 힘찬 발걸음 우렁찬 울음 누구도 빠져나갈 수 없어 그 누구도 빠져나갈 수 없어 안녕 친구들! 천재 발명가! 포키의 장난감 실험실에 온 걸 환영해! 포키! 포키! 안녕 포키! 안녕 핑크포! 안녕 레드렉스! 우와, 옷이 멋진데? 우리 바다 여행 가기로 했거든! 그래? 가서 뭐 할 거야? 모래성을 만들고 싶어 하나, 둘, 모래를 쌓아서 아주 큰 성을 만들 거야 나는 바닷가에 숨겨져 있는 화석을 찾아보고 싶은데 쓱싹쓱싹 열심히 찾아보면 공룡뼈를 발견할지도 몰라 포키, 우리 둘 다 재밌게 놀 수 있는 장난감을 만들어줄래? 성 쌓기와 화석 찾기라 그래, 그거야! 모래놀이! 맞아! 모래놀이라면 성 쌓기도 화석 찾기 놀이도 모두 할 수 있겠는걸? 좋았어! 뭐든지 척척! 나는야 세상에서 제일 가는 발명가 포키! 나와라, 포키볼! 바로 상어 가족 모래놀이 우와 멋지다 내가 만든 최고의 모래놀이라면 화석 찾기도 성 만들기도 문제 없지 고마워 포키 그럼 재미있게 놀고 올게 어? 잘 다녀와 포키의 장난감 실험실 친구들 안녕? 따르릉! 핑크퐁이 친구들에게 전화를 해요. 오늘은 뭘 하고 놀 거니, 얘들아? 핑크퐁과 친구들이 고운 모래가 가득한 놀이터에 놀러 왔어요. 모래에서 무슨 장난을 할까 궁금해요. 올리는 평화로운 해변에 여유롭게 누워있네요. 어? 모래사장에 재밌는 모래놀이 장난감들이 생겼어요. 콩콩콩! 올리가 열심히 장난감들을 찍어요. 우와! 참 잘했어, 올리! 모래로 아빠 상어, 엄마 상어도 만들었어요. 베바도 올리의 모래 해변에 도착했네요. 베바는 무엇을 하고 싶어? 베바는 화석을 탐구하는 고고학자가 되었네요. 베바, 멋있는걸? 렉스도 베바를 도와 함께 공룡뼈 탐구를 해요. 우와!
베바와 렉스가 힘을 모아 공룡뼈를 모두 발굴했어요. 어? 그런데 공룡뼈가 움직여요. 어머나! 살아있는 공룡이잖아! 사나운 육식 공룡 티라노사우루스가 살아났어요! 그런데 혼자 남은 티라노사우루스, 혹시 무슨 일이 있는 걸까요? 베바와 렉스가 티라노사우루스를 무서워하네요. 티라노사우루스를 무서워하는 친구들을 대신해 핑크퐁이 무언가 결심을 한 것 같네요. 핑크퐁이 티라노사우루스에게 용기 내어 다가가요. 저런, 공룡 친구들과 함께 살던 집이 없어져서 혼자였구나. 티라노사우루스의 슬픈 이야기를 듣고 친구들이 다시 돌아왔어요. 어머, 너희가 티라노사우루스에게 집을 선물하려고? 핑크퐁과 친구들이 힘을 모아 멋진 공룡집을 만들어준대요. 짜잔! 모두 모두 힘을 모아 모래로 멋진 공룡집을 만들었어요. 아우, 티라노사우루스가 너무 기쁜 나머지 쿵쾅 쿵쾅 뛰다가 공룡집이 무너졌어요. 어떡하죠? 보이 보이 핑퐁! 핑크퐁이 마법으로 더 멋진 공룡집을 만들었어요. 핑크퐁 고마워. 어머 렉스야, 조심해야지. 모래놀이로 오늘도 신나게 놀고 새 공룡 친구도 사귀었어요. 그럼 다음에 또 놀자. 안녕. 예! 포키! 포키! 핑크퐁, 레드렉스 잘 다녀왔어? 포키가 만들어준 삽으로 멋진 모래성도 만들었고 이 붓으로 공룡뼈도 찾았어. 티라노사우루스한테 튼튼한 성도 지어줬다고. 응? 모래놀이 정말 재밌었지? 최고의 장난감이었어. 역시 난 최고의 발명가야. 다음엔 어떤 장난감을 만들어볼까? 무엇이든 만드는 포키의 장난감 실험시! 안녕! 포키의 장난감 실험시! 포키와 노래해요! 하나, 둘, 셋, 작은 별 넷, 다섯, 여섯, 빛나
유튜브에서 호기를 검색해주세요.